తల్లి పాలు తాగినోడే పెరిగి పెద్ద అయ్యేవాడే, తల్లి రక్తం పొందనోడే తండ్రి బ్లడ్కు చెందనోడే, కులమనే రొంపిలో ఉండి కంపు కొట్టి పెరుగుని చూడే, కులమనే రొంపిలో ఉండి కంపు కొట్టి పెరిగిను చూడే, మానవత్వం మరచి మనిషి రాక్షసుడైనాడే, వృత్తులుగా విడదీసి తక్కువెక్కువంటున్నాడే, అందరిలా పుట్టినోడే వీడెలాగు గొప్పవాడే. ఏం నువ్వు పుట్టలేదా అందరి మనుషులల్లే, అమ్మ గర్భం నుండే అందరి మనుషులల్లే నే పుట్టిన తీరల్లే, అబ్బ అన్నుల మిన్నుల కానక నువ్వు గొప్పోడినంటావే, తెగ ఫోజ్ కొడుతుంటావే. వేళ కులాలన్నవాడే కులం గుణం చెప్పలేడే, గ్రూపులుగా చేసినాడే రాజ్యాలను ఏలినాడే, మంచి గుణము మెచ్చుకోలేక కులం గొప్ప గుణమంటాడే, మంచి గుణము మెచ్చుకోలేక కులం గొప్ప గుణమంటాడే, హీనుడై మూర్ఖుడై మనిషినని మరచాడే, దేవుడికే కులమంటించే మనిషి ఎప్పుడు మారేడమ్మా, అందరిలా పుట్టినోడే వీడెలాగు గొప్పవాడే. ఏం నువ్వు పుట్టలేదా అందరి మనుషులల్లే, అమ్మ గర్భం నుండే అందరి మనుషులల్లే నే పుట్టిన తీరల్లే, అబ్బ అన్నుల మిన్నుల కానక నువ్వు గొప్పోడినంటావే, తెగ ఫోజ్ కొడుతుంటావే. ఆది మానవుడు స్త్రీ ఆర్ పురుషుడిగా లేకపోతే ఇరువురు ఎలా జన్మించారో సత్యం ఎవరికీ తెలియదు. ఆదియుగం, రాతియుగం, లోహయుగం, ఆధునిక యుగాలను గూర్చి చరిత్రలో తెలుసుకుంటున్నాం. కానీ ఈ తల నుండి, ఛాతి నుండి, పొట్ట నుండి, పాదాల నుండి జన్మించి జన్మతః కుల గొప్పోళ్ళు ఎలా అవుతారో అనిపిస్తుంది. ఈ భూమిపై ఒకలాగే పుట్టి చచ్చే ఈ మనుషులకు ఈ కుల పిచ్చి ఏమిటి, ఈ మత పిచ్చి ఏమిటి, ఈ ఎక్కువ తక్కువలు ఏమిటి, ఎక్కువ మంది తక్కువ మంది ఏమిటి అనిపించి ఇప్పటికీ తెలియక రాసి పాడిన పాట, ఇప్పుడు ముందుగా పాడిన పాట. అందరికీ నమస్తే, ధన్యవాదాలు.